ఆదివాసీ ఆత్మహత్యలు ఈఓ గారు మరియు డీడీ గారు, గుంటూరు ఎంపీపీ జయవన్ దాదా, తర్వాత నా ఆదివాసీ స్టేజ్ పెట్టినటువంటి నా ఆదివాసీ అన్నలకి అక్కలకి ఈ కార్యక్రమం సభను విజయవంతం చేయడానికి చేసినటువంటి అన్నలకి అక్కలకి ప్రపంచ ఆదివాసీ దినోత్సవ శుభాకాంక్షలు. నిజంగా ఈరోజు శుభదినం, ఈరోజు శుభదినం దీన్ని శుభంగా జరుపుకుందామని చెప్పుకోవడానికి ఆదివాసులకి సంతోషంగా లేదు. ఆదివాసులు ఆ రోజు
పేసా చట్టం ప్రకారమే అన్యదాతమైనటువంటి భూములు ఏవైతే ఉన్నాయో అవి పేసా చట్టం ప్రకారము తీర్మానం చేసేసి ఆదివాసులకు దక్కే విధంగా పిఓ గారు చొరవ తీసుకోవాలనేసి కూడా మేము కోరుకుంటున్నాం. ఓకే, ఈ అవకాశం ఇచ్చినటువంటి మా పెద్దలందరికీ ధన్యవాదాలు.